안녕하세요. 서해 시골 먹방 시작하도록 하겠습니다. 저는 오늘 짜파게티랑 소고기를 먹을 텐데요. 바로 시작하도록 하겠습니다. 괜찮네요, 이거. 떨어질 뻔했다. 제가 오늘 수영을 갔다 왔는데요. 배고파서 먹방 찍겠어요. 빵꿀. 진짜 맛있어요. 안 깨지고 부드러워요. 되게 마음에 쏙 들고 너무 맛있어. 이 소고기가 진짜로 진짜 맛있어요. 음. 너무 맛있어. 하나, 둘, 셋. 엄마! 너무 맛있어. 서아의 시골 먹방을 시청해줘서 감사합니다. 그러면 다음 영상에서도 또 봐요. 그리고 구독과 좋아요 꼭꼭 안녕.